ต้องอยากถามดอกว่า พ่อแม่สิฮักเฮาส่ำใด ห่วงใยเฮาส่ำใด โยมถามเจ้าของ ฮักลูกแต่มื้อใดยาย ถามจักหน่อยนี่ โยมฮักลูกแต่มื้อใด เกิดไส เกิดจากท้องหรือเกิดในท้อง บ่ ยายว่าเกิดออกจากท้องมาฮักเลย แต่อาตมาเห็นว่าผู้บางคนนี่ ส่วนหลายฮักตั้งแต่ว่าลูกมีในท้องพุ้น ว่าตั้งท้องแล้วฮักเลย ลุกก็ระวัง ย่างก็ระวัง กินก็ระวัง นอนก็ระวัง สิกินอันใดลงไป คันถ้าแม่นเจ้าของมักปานใด เคยกินเคยแซ่บ แต่คันว่ามันสิเฮ็ดให้ลูกแสบลูกฮ้อน หยุด นั่นคือความฮักเด้